އެއްރޭ ދަންވަރު ރަމްޟާން މަހެއްގަ. އޭރު ގައްދޫގެ ބެރު ޖަހާނެ ދޯ. އެ ޖަހަން ދިޔަ މަގުމަތިން ދިމާވި. މަގުމަތިން ނޫން، ގޯތި ތެރެއިން އަނީސްބެ ހުރި މަގުގަ. އެ ދިމާވި ތަނެއް. އެ ދިމާވި ގޮތަށް ދެން ގާތްގަނޑަކަށް ބުނަންޏާމު 60 އަހަރު ވީ. އަނެއްހެން ދެން 60 އަހަރު ކޮށްފަ ދެން ހަމަ އައިސް ހަމަ ކާވެނި ކުރި ގޮތަށް މި އުޅެނީ. އެއްވެސް ކަހަލަ ގޮންޖެހުންތަކެއް ދިމަލެއް ނުވޭ. ދެން އެ ވާގޮތަކީ ދެން އަޅުގަނޑު ބަލިވީމާ ދެން އެވީ ކަން އެ ދިމާވީ. އެ ޑައިވިން އެކްސިޑެންޓެއްގަ. އަޅުގަނޑަކީ ކުރީގެ ޑައިވިން ޓީޗަރެއް. ވަރަށް ގިނަ ދުވަސް ވަންދެން ރިސޯޓްތަކު ޑައިވިން ކުރެވުނު. އުޅެފަ ގައްދުއަށް ދެން އަމިއްލަ ސާމާނާ އެއްޗެހި ހިފައިގެން އައިސް ދެން މިތާގަ އުޅުނު އިރުގަ ދެން ދިމާވި ކަމެއް އެއީ. ފުރަތަމަ މިކޮޅު މައްސަލަ ޖެހިގެން ދިޔައީ ފަރުކޮޅުފުއްޓަށް. ފަރުކޮޅުފުށީގެ 5 ދުވަސް ވަންދެން އުޅެފަ އެތާ ޗެމްޕަރު މައްސަލަ ޖެހިފަ ހުރީމަ ދެން އައިސް މާލެ އައިސް ހޮސްޕިޓަލުގަ 2 ދުވަސް 3 ދުވަސް ވަންދެން އުޅެފަ ދެން ދިޔައީ ސްރީލަންކާއަށް. ދެން ސްރީލަންކާ ގާތްގަނޑަކަށް 1 އަހަރު ދުވަސް ވަންދެން ހަމަ ފިޒިއޯ ހަމަ ދިނީ ހަމަ އަނެއްހެން ބުނަންޏާ. ހަމަ ފިޒިއޯ ދީފަ ދެން ސްރީލަންކާއިން ދެން ކުޑަކޮށް ކޮޑުދޯލީގެ ކަންތައް ރަނގަޅުވެ ދެން އުޅެވޭ ވަރު ވީމާ ދެން ރާއްޖެ އައީ. ދެން ރާއްޖެ އައިސް ދެން ރާއްޖޭން ދެން ދިވެހި ބޭސް ވެސް ވަރަށް ގިނަ މީހުން ލައްވާ ކުރުވިން. ދެން އެ ދެން އަނެއްހެން ދެން މީހުން ވެސް ދެން ފާޑު ފާޑު ވާހަކަ ދައްކާ ދެން އަންހެނުން ކާރީގަ ވެސް. އެކަމަކު އިރާދަ ކުރެއްޖާ އެއްޓު މާ ހޭލުންތެރި ދެ އަންހެނުން. ކާވެނި ކުރީ 1990 ވަނަ އަހަރު ޑިސެމްބަރު 23ގަ. މި އަނީސް ބަލިވީ 1992 ވަނަ އަހަރު ޑިސެމްބަރު މަހު. ޑިސެމްބަރު ފުރަތަމަ ދުވަސް. މި އެކްސިޑެންޓް ވެގެން މިކޮޅަށް އައީ. ދެވަނަ ދުވަހު މިކޮޅުން ފުރީ ތިނަދުއަށް. ތިނަދުއަށް ގޮސް ތިނަދޫގަ ތިބެފަ އެރޭ ދަންވަރުގަ ފުރައިގެން ދިޔައީ އައްޑުއަށް. އައްޑުއަށް ގޮސް އައްޑޫ ދިޔަ ދުވަހުގެ އަނެއް ދުވަހު ޗާޓަރ ފްލައިޓެއް ނަގައިގެން ދިޔައީ މާލެ. އަސްލުގަ ދެން ލާމަސީލު އަންހެނެއް ދޯ؟ އަންހެނުންނަކީ ދެން ވަރަށް ގިނަ މީހުން އަންހެނުން ކާރީ ބުނި ދެން އަނީސްގެ ފަރާތުން އެއްވެސް ކަމެއް ނުވާނެ. ވަރިވާށޭ. އަދި ޅަ އުމުރޭ، އެހެން މީހަކާ އިންނާށޭ، އެންމެ ކުއްޖެކޭ ހުރީ. ދެން އެކަމަކު އިރާދަ ކުރެއްޖާ އަންހެނުން އެކަ ބަހެއް ގަބޫލެއް ނުކުރޭ އެއްވެސް މީހަކު ދެއްކި ވާހަކައެއް. ދެން ހަމަ އެގޮތަށް މި އުޅެނީ. އަޅުގަނޑު ބުނެލަން އޮތީ ހަމަ މިހެން ހާދިސާއެއް ދިމާވިޔަސް އަދި ބަލިވިޔަސް މި މިސާލަކަށް އަޅުގަނޑު ފިރިމީހާ ޑައިވިން އެކްސިޑެންޓެއްގަ މިގޮތަށް ދިމާވީ ދޯ. މި އެކަމަކު ބަލިވިޔޭ ކިޔާފަ ދެން ދޫކޮށް ނުލާށޭ. އަޅުގަނޑުގެ އުމުރުން، އަޅުގަނޑު އަނީސާ އިނީ އުމުރުން 19 ވަނަ އަހަރުގަ. އެހެންވީމަ، 19 ވަނަ އަހަރުގަ ކާވެނި ކޮށްގެން، 21 ވަނަ އަހަރުގަ އަސްލު ބަލިވީ ދޯ. ވަރަށް ޅަ އުމުރުތަ. ދެން ﷲ އިރާދަކުރެއްވި ގޮތުން އަޅުގަނޑަށް ހަމަ ފުރަތަމަ ފަހަރަށް ބަލިވެގެން ދެ ދަރިން ވެސް ދިޔައީ ދޯ. ތިންވަނަ ދަރިފުޅު ބަނޑުބޮޑުވި ކަމެއް ވެސް ނޭނގެ. ބަލިވެގެން، އަނީސް ބަލިވެގެން މާލެ ގޮއްސަ، މާލެ ތިބެފަ ލަންކާޔަށް ފުރި ފަހުން އެނގުނީ އަސްލު ބަލިވެ އިންކަން ވެސް. ދެން އަޅުގަނޑަކީ ވަރަށް ބަލި މީހެއް، ވަރަށް ބަލިކޮށް އުޅޭ މީހެއް. އަޅުގަނޑު ވަރަށް ދެރަވެސް ވި. އެއީ އަޅާލާނެ މަންމަޔަކު ނެތި، ބައްޕަޔަކު ހުރީ ދޯ. ދެން އަނީސް ވެސް މަންމަޔަކު ހުރީ ކީނު. އެހެންވެ އެކަނިވެރި ހާލާ މެދުގަ އަޅުގަނޑު ވަރަށް ދެރަވި. އަޅުގަނޑު އެއިރު ވަޒީފާގަ އުޅުނީ ވެސް. އަނީސާ ކާވެނި ކުރީ ވެސް ވަޒީފާ ލިބުނުތާ އެއްމަސް ފަހުން. ދެން ބަލިވެގެން އެކޮޅުގަ މަޑުކުރަން ޖެހުނީ 8 މަސް ވަންދެން ހަމަ މި އަނެއްހެން ބުނަންޏާ ބެޑް ރެސްޓުގަ އުޅުނީ. ބެޑް ރެސްޓުގަ އޮންނަން ޖެހުނީ. އޭރު ހުރީ ސެންޓްރަލް ހޮސްޕިޓަލް. ހޮސްޕިޓަލުގަ އޮވެގެން ދެން ވަޒީފާގެ ބުރޫ އަރާތީވެ، މީހުން ޝަކުވާ ކުރާތީވެ، އޮފީހުން ލިބެންޖެހޭ ޚިދުމަތްތައް ނުލިބި، އެހެން ދުވަސްތައް ދާތީވެ، މައްސަލަ ޖެއްސީމަ ޔާނީ އެއިރު ޖަސްޓިސްތައް އެތަނުން އަޅުގަނޑު ގެންދިޔައީ. ގެންގޮސްގެން ބުނީ ދެން އެހާ ބަލިކޮށް އުޅެންޏާ ވަޒީފާ ދޫކޮށްލާށޭ. ދެން ފަހުން އެދުނީމަ ލިބޭނެ. ދެން އަޅުގަނޑު ހިތަށް އެރީ އެހެން ބުނާ ބުނުމަކަށް އެހެން ދޫ ނުކުރާނެ ދޯ. ދެން އެއިރު ޑޮކްޓަރ އަސްލު އަޅުގަނޑު އަނެއްހެން މި ހުއްދައެއް ނުދޭ. ވަޒީފާއަށް ނުކުންނާކަށް ވެސް އަދި މި އަނެއް ރަށަށް ދާކަށް ވެސް ހަމަ ބެޑް ރެސްޓުގަ ހޮސްޕިޓަލްގަ އޮންނަ ޑޮކްޓަރ އަންގާފަ އޮތީ. ދެން އެހެންވީމަ އަޅުގަނޑު ބަނޑަށް 8 މަސް ވީ ތަނާ އެއީ އެންމެ ފަހުން ގެންދިޔައީ. ދެން އަޅުގަނޑު ބުނިން އަޅުގަނޑު ބޭނުމީ ރަށަށް ދާށޭ، ވަޒީފާ ދޫކުރާކަށް ބޭނުމެއް ނެތޭ ކިޔާފަ. ދެން އަޅުގަނޑު އައީ. އައްސަ ޑޮކްޓަރ އެ ވާހަކަ ދެންނެވީމަ ބުނީ ތިމަންނަ ދިމާވާ އެއްވެސް ކަމެއްގަ ޒިންމާ ނުވާނަމޭ. ޒިންމާއެއް ނުވާނަމޭ ކިޔާފަ ލިޔުމެއް ވެސް ދިން. އެކަމަކުވެސް ހަމަ އަޅުގަނޑުގެ ހާލަތު ހުރިގޮތުން އަޅުގަނޑު ބޭނުމީ ހަމަ ކޮންމެ ގޮތެއްވިޔަސް ވަޒީފާ. ދެން މިކޮޅަށް އައީ. އައިއްސަ ދެން އޭރުވެސް ހަމަ އަނީސެއް ނެތްދޯ. ދެން މިކޮޅަށް އައިސްގެން އިރާދަކުރެއްވިއްޔާ އެއްވެސް މައްސަލައެއް ދިމާނުވެ އަޅުގަނޑު މިހާރު މިހިރި ކުއްޖާ އަޅުގަނޑު. ދެން އެއިރު އަސްލު މި އިތުރުގަޑީގެ މަސައްކަތާ އެކީގަ ވެސް ޖެހެނީ މަހަކު 1200 ރުފިޔާ ލިބެނީ. ދެން އެއިން މި އެއްގަޑި ބައި ވަޒީފާ ގަޑި ނިމޭ. ނިމުނީމަ ދެން ގެޔަށް އައިސް އެއިރު އަނީސް ވެސް ލަންކާއިން ރަށަށް އައިސް ރަށުގަ އުޅުނީ. ދެން ވަޒީފާއަށް ގޮއްސަ އައިސް މެންދުރު ގަޑީގަ މެންދުރު ނަމާދު ކޮށްލައިގެން ކައިބޮއެ ހަދާލައިގެން ދެން ފަށަނީ. އެއިރު އަޅުގަނޑު ޖަރީ ކޯސް ހަދާފަ ހުރީމަ. ދެން މާ ޖެހި ހަމަ. ހަމަ ބާލީސް އުރަ ހަދާ، ބޭބީ ފޮތި ހަދާ، ދެން ޚިތާނު ފޮތި ހަދާ. އެގޮތަށް ދެން އެކަން ކުރި. ދެން އޭގެ ތެރެއިން އަދި އިތުރަށް ގަމުން އަލަ ގަނެގެން އަލަ ފޮތިލާ، އެ މާލެ ފޮނުވައިގެން އެ ދެން ގޭ ޚަރަދު ހުރިހާ ޚަރަދެއް. ކުދި ކޭކު. ދެން އައިސް ތެލުލި ފަތްތައް، ފަތް އެތި. ދެން އެކަހަލަ ގޮތުން ލިބޭ އެތިން އަނެއްހެން. ފުރަތަމަ ވާހަކައަކީ ގެ އެޅީ. ދެން ފުރަތަމަ ގެ އަޅާފަ ދެން ފަހުން ދެން ހަމަ ދެމީހުންގެ މަސައްކަތް ހަމަ އަނެއްހެން މުޅިން. ދެން މިހާރު ރާއްޖޭގެ އެންމެ ގަދައަށް ކުރަނީ މަސްވެރިކަން. ދެން އަޅުގަނޑަކީ ބުޅި ޖަހާ މީހެއް. ފަހުން ދެން މިހާރު ގާތްގަނޑަކަށް 12 ވަރަކަށް އަހަރު ވެއްޖެ ބުޅި ޖަހާތާ. ދެން އެ މަސައްކަތް ދެން އަންހެނުންގެ ވެސް ހަމަ ހެލްޕް ވަރަށް ބޮޑު. އިރާދަކުރެއްވިއްޖާ އުއްމީދު ކަނޑާ ވެންޏާ ހަމަ ކާމިޔާބު ވާނެ ދޯ ކޮންމެ މީހަކަށް ވެސް. އޭރު އަޅުގަނޑުމެންގެ ހަމަ ގެއެއްވެސް ނެތް. ތިބީވެސް އަނީސް ބޭބެމެން ގޭގަ. އެގޭގަ 18 އަހަރު ވަންދެން ތިބީ. ތިބެފަ މިކޮޅަށް ބަދަލުވީ. މިތަން މި ގެ އަޅައިގެން، މި ގެ އަޅައިގެން އާއިރު މި ގޭގަ ހަމަ ތިން ކޮޓަރިއާ ސިޓިން ރޫމާ ހަދައި މިކޮޅަށް މިކޮޅަށް ބަދަލުވީ. ދެން އޭގެ ފަހުން ހަމަ އަނެއް އިރާދަކުރެއްވިއްޔާ ހަމަ ދެން ވަރަށް ރަނގަޅު ވަރަށް، ވަރަށް، ވަރަށް ހިތްހަމަޖެހޭ ދިރިއުޅުމެއްގަ އުޅެނީ. ދެން ހުންނަނީ އެންމެ ކުއްޖެއް، އެ ކުއްޖާ ވެސް ބޮޑުވެ މިހާރު ދެ ދަރިން އެބަ ތިބި ހަމަ އަހަރުމެން ކައިރީގަ މި ތިބެނީ. ވަޒީފާގަ ވެސް މިހާރު ގާތްގަނޑަކަށް 35 އަހަރު ވެއްޖެ. މިހާރުގެ އަޅުގަނޑަށް ހަމަ ދިގު މުއްދަތަށް ޚިދުމަތް ކުރުމުގެ އެވޯޑް ވެސް ލިބިފަ ވަނީ. އަލްޙަމްދުލިއްލާހް ވަރަށް އުފާވޭ އެކަމާ ވެސް. ދެން މަހެއްގެ މައްޗަށް މިހާރު ފުދޭ ވަރަކަށް. މިހާރު ދެން އިރާދަކުރެއްވިއްޖާ ދެން ހަމަ ބޭނުން ވެއްޖެޔާ ބޭނުން ކަމެއް ކުރެވޭ ވަރަށް ލާރި ލިބޭ ހަމަ. ޝުކުރު އަދާކުރަނީ މައިންބަފައިން. ދެން އެއްބަނޑު މީހުން. ދެފަރާތުގެ މި އާއިލީ މީހުން ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. އުއްމީދަކީ ދެން ވާހަކައަކީ ހަމަ ޒުވާން ކުދިން ހަމަ ކެތްތެރިކަމާއެކު މި ގޮތަށް އުޅޭށޭ، ހަމަ ފަހުން ރަނގަޅުވާނެ، ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް ހަމަ ކާމިޔާބުވާނެ ހަމަ. އެއީ ހަމަ ކެތްތެރިވުމޭ ކޮންމެ ކަމަކީ ވެސް.